예. 드디어 터져? 안녕하세요. 안녕하세요. 아, 가자. 어? 이거 중요한 거. 이거 먹어. 빨리 집에 가서. 젓가락 좀. 줘, 하나 더 떠와. 또 하래? 이게 있잖아. 야 여기 아, 있어. 완수야, 있다. 완수야. 왜 저래? 괜찮아. 근데 한 명 안 온 사람 없나? 다 왔네. 올라. 뭐야? 어? 계란 좀 줘봐. 계란 여기 있어. 뭐야? 아 말하지. 혈당 스파이크. 뭘 혈당 스파이크야? 칼국수 면부터 먹었는데 지금. 국물부터 먹었어야지. 이거야? 뜨거운 물? 응. 내가 빌려온 거랑 비슷하게 생겼구나. 햄은 2장. 와, 국수 너무 맛있네. 커피 안 먹어? 그녀에게 지어지는 학병. 나도. 토마토. 와, 이거 제대로 먹네. 아니 좀 그만 쉬어라. 아우 새끼야. 모닝 샌드위치. 진석이. 술. 오늘 짭짭. 유튜브에서 이제 악플 달린다, 이거 진짜. 후룩, 이거 존나 면치기충이라고 구독 취소합니다. 이럴 수 있어. 요즘 면치 유행 지났어. 그러니까 하는 사람 뭐라 하잖아. 밀크티백 가져와 볼걸. 와, 지금 먹게. 오케이. 밥 먹고 올까? 꼴 하지 말고 좀 잘 갖고 오는데 먹겠다. 지금. 아이. 또 다시 넣게. 와, 맛있네. 내 커피 어디 있어? 너 타야 돼. 잘해. 아까 해달라니까 물 따를 때 좀 한 번에. 해당한 거였어? 진짜. 씨. 왜 이렇게 쌀국수가 맛있나 했더니 여기 와서 국물 처음 먹은 거였어. 그러긴 하네. 그지? 미역국 먹었잖아. 미역국 먹었잖아. 다 맞네. 근데 면이 맛있는 거. 땡큐. 얼만큼 해야 되지? 커피 왔어? 응. 물도 없나 이제? 기가 막히네, 기가 막혀. 1부리고 2라운드 떼어쓰더라, 조연이. 도현이가 누가? 야, 오늘은 구름한 적 없어, 하늘에. 그러니까 선크림 발라야 되는데 어제 종이 쇼핑백에 선크림 넣어놨었거든 내 거. 사라지고. 아, 종이 쇼핑백이 사라지고. 이거 털어간 거지? 덜 넣어. 아, 아니 잘라. 쓰레기인 줄 알고 치웠다는데 선재가 봤다는데 씨가 그냥 치우게 놔뒀나 봐. 나 이미 왔는데 가져왔었어. 그냥 다급하게 달려 갔는데 이미 나 아침에 일어날 때 있었어. 5시 44분에 없었다고? 있었어. 5시 5시 44분에. 내가 그때 내가 말했잖아. 어? 진짜 러닝 쪘어? 아니 밖이 밝아갖고 봤는데 해가 이미 중천에 떠 있어. 5시 40분에도? 어. 해중천? 내가 말했잖아 그래서. 그때 섭이 나갈 때 쳐다보지 마 그런 소리 치고 그 내가 또 달리기 하려고 했는데 해가 너무 이미 더워갖고 달리기 못해. 카라멜 참이야? 응. 너 달다 그거 마시고 있어? 먹어볼래? 달달해 설탕도 그러네.
우리 햄도 딸려갔대. 그 반 남은 거? 이건 다 가져갔네 그냥. 이거 이거. 아이스티랑 물이랑. 물 존나 많았잖아. 아이스티는 심지어 새 거였어. 그걸 어디다 그건 버려? 아니야. 그거 아니야. 어디다 버리라고 가져간 거야? 그러니까 내가 그래서 쓰레기통 어디 버리는가 여기랑 여기 다 가봤는데 없어. 여기 있는 쓰레기를 다 담았어 우리 거에. 자기들이 먹으려고 가져간 거 아니야? 아 하와이에서 사온 건데 그거. 아무튼 스포츠랑 안 끈적끈적거리더라고. 축구할 때 발이 진짜. 소리 싹싹 넣은 거다. 싹싹김치. 더 없냐? 나는 좀 더 있어. 국수? 응. 아, 더 있어? 먹어. 조금 좀 더 있어. 조금 좀 더 있어 뭐야? 애매한 양이. 근데 둘이 먹긴 충분할 듯. 안 충분할 것 같은데. 이렇게 아 진짜 뭘 떨고. 손을 왜 이렇게 떨어? 배고파. 몇 지저스 크라이스트. 당신은 유니폼 우와. 예스. 예스 예스. 오 땀이다. 단백질. 옆으로 넘겨. 몽골은 아침 식사를 2번. 몽골은 아침 식사가 2번이야 원래. 공화 당할래라고. 아 젓가락 알아서. 그럼 그 밀가루야 어디 그거? 요새 보배 있어갖고 보배로 또 충전하면 돼. 와우 와. 지금 존버 모드인데? 노래 좋고 약간 보아 감성. 약간 보아 장나라 느낌인데. 장나라요? 약간 장나라 목소리 있지? 소바이를 못 이기네. 소바이는 한국 가서 좀 들을 것 같기도 하고. 그냥 사막인데 사구인데 이거?
리듬이 바닥엔 관심 없잖아. 우린 무관심이 맞다만 나사 안하지 그 사실을 모르면 정치가들처럼 나 몰라. 신념을 지킨다는 새끼 이제 주식 사기다. 그래도 올바른 척할지 완짝은 버려지마. 이제 솔직하게 신념으로 목적 그 이상이야. 먹어라 몰라 바둑엔 없어 라스타. 돈 되는 예술에 돈 되는 예수 돈 되는 부다의 영웅은 부자. 부정해도 난 살고 있지 상인 시대. 돌팔찌 고민은 안내 똥을 금으로 팔아내. Give a fuck about your money, I'm a wifey. 이제 연장 동선 유진 listening to my mommy. 이제 돈을 숨기려게 떠있는 느낌 그거 아니. 가려도 빛이 나니까 여전히 난 나네. 그냥 with this 손 하나 담가다. 집안에 널 부러져 샤넬 루이 구찌 프라다. 조용히 유령 안에서 칠링인 맛보다. 미안해 살아남는 살이나 anywhere다. 반대 브로커 on my traverse 날 맞춰빼. 거울을 봐 명품 걸쳐도 꾸려 넌 어차피. 있는 척을 왜 해 이미 모든 걸 가진 내가. 집에서 아빠 쉰다 했지만 사실 나는 vegan. 신기해. Obrigado. Que passa? Obrigado. 누가 피라미드? 커피, 콜라. 아우, 머리 조심해야 돼. 머리 조심해야 돼. 뭐 있어? 얼마지? 와, 오, 사이다랑이 다 있네. 술 저기 있다. 저 커피 있다. 맛이 없어 보이는 거지. 와, 진짜 크다. 아니면 썰려 있는 거? 이거 이거 다 장난하잖아. 오. 가져가. 야, 귤 같은 것도 먹으면 안 돼? 하나 사. 어제 산거 기다리. 근데 진짜 뭐 양인지 뭔지 이런 거 야, 이런 거 하나 먹자. 아예 썰려 있는 거. 아니 기계 들은
참기름 하나 살까? 조그만한 거 있나? 참기름? 어. 네, 저 커피 판다. 봤는데 아이스 없어. 아를 발견했습니다. 생명수를 발견했습니다. 지금 4,000원이라며 한국 돈으로. 8,500이니까. 그치? 딱 개인 카페 정도 되는 것 같은데. 여기 물가 지금 비싼 거잖아. 야, 그래도 아이스 있는 걸 처음 봤어. 처음 봤네. 아이스 보자마자 불이 나게 달려왔어. 난 당연히 아까 여기 봤는데 당연히 없는 줄 알았거든. 근데 한국어 잘하셔. 메뉴판에 아이스 써져 있구나. 근데 어제는 써져 있어도 없다 그랬어. 어? 어? 참기름? 이게 마지막이야. 이게 마지막이야? 있어? 근데 너무 크대. 얼마야? 뭐 해주려고 참기름? 아니 이거 먹으려고 우리. 뭐랑? 거기다 우리 고추장이랑 여기 있으니까. 비벼 먹으려고? 이게 마지막이야. 그래? 이게 2만 얼마던데? 2만? 너무 비싼데? 야, 참기름 이거 하나 있는데 너무 커. 아침 햇살 있어. 사? 말아. 너무, 이건 너무 크다. 너무 크지? 됐어. 야, 선재 이거 어디 썼어? 너무 크다 이건. 23,000원. 아쉽다. 따끔한 거 있었으면 딱 좋았네. 아침 햇살 있대. 저기. 제로 없나? 아침 햇살 제로 있다, 맞지? 어? 아니? 저 참기름 있는 데 갔다 왔어. 참기름? 너무 큰 거밖에 없어가지고 안 샀어. 유리병 여기 없구나. 너무 비싸. 그게 큰 건데 2만 얼마. 있으면 어디다 쓰요? 밥 먹을 때 고추장이랑 비벼 먹게? 딱이지. 감사합니다. 여기. 이게 아이스 안에 파는 거. 콘 어제 있었어. 나 어떤 메뉴판에 있어. 와, 나도 한 입도 안 먹었는데 아직. 일본어로 해줘. 스바시. 어씨 정신이 확 드네. 맞아? 감사합니다. 안녕하세요. 쓰레기. 맛있어? 와 정신이 확 드네. 난 뜨거운 커피도 좋아하긴 하는데. 쓰게. 스바라. 엄마. 야 맛있어. 야 근데 한약맛 난다 이거. 세다. 여기 반대쪽에 있잖아. 야, 우리 안 먹어본 거 그 6대인가 5대 그거. 또 이상한 거. 나는 이것도 궁금함. 이거 솔방울 그려져 있어. 노래. 맞죠? 솔방울. 맞죠? 이거 뭐가 나와. 밑에 똑같아. 아니 얘가 더 크다. 가격이 근데 다른데? 똑같은데? 이거 가격. 아니 이거 이 메뉴 잘못된 거겠지. 이 올려. 이거 봐봐. 750, 500. 근데 얘 500원 이게 누가 잘못 올려놓은 이거 거 같은데? 이거 가져가. 나 이거 늑대? 이거 먹어보자고?
그 어제 먹은 거랑 이거 첫날 첫날에 먹은 거랑 아니야 근데 그 첫날 먹은 애 사슴이야. 근데 그냥 디자인만 그러니까 뭐 그러니까 같은 회사는 아닌 것 같고. 어제 먹은 건 뭔데? 어제 먹은 거는 그 우리 저거 그 크리스탈 그거랑 크리스탈이랑 어제 하나 뭐였지? 몰라. 그 내가 저기 있는 거 저거였다 저거 내가 어제 사온 게 반대쪽에 사얀이었는데 반대쪽에 뭐 있어? 이름이 내가 그 어제 하나 그런 건 사얀이었어. 우리 이거 먹었었잖아. 지금 먹어봤지. 어제 먹었어. 아니 이거 말고 반대편에. 반대편에 있어 반대편에. 라면을 좀 더 사자. 이거 안 먹어봤어? 그 라면 3개만 더 담는다. 이거였어? 사연 어제 먹은 게? 내가 들고 온 게 이거였어. 맞아. 어제? 야 오늘 좀 많이 사놔야 돼. 내일 작은 마트여갖고. 근데 술은 이때잖아. 그러니까 먹을 거 술 말고. 우리 보니까 하루에 3병씩은 있어야 돼. 여기 있네. 아야 탄산 먹으니까 입 되게 막 갈증 나냐? 야 또 튀김이냐? 튀김 그만 먹고 싶은데. 일단 티부터 좀 줘봐라. 티. 다른 거지 두 개. 앞접시 사라. 뭐야? 앞접시 여기 있잖아. 야 여기에 이쑤시개 들어있네. 그러네. 수비고? 나 없는데? 수비고 쑤시고? 서비스 최악이라고 돼 있어. 근데 어차피 우리 서비스 받을 일이 없잖아. 몽골 식당들이 다 그런 거 같은데? 서비스 뭐 에어컨 없다고 표절 깎아서. 에어컨 타령은 좀. 일단 계란후라이 존나 잘해. 미친 거 같아. 기름이 이렇게 한 거지. 기름에 그냥 쫙 튀겨버린 거 이거. 내고원이 느껴지네. 맛이 재밌네. 이건 그 맛이다. 아는 맛? 백종원 홍콩 만두. 짜장 맛. 근데 이거 결국 가져와 놓고 아무도 안 먹어? 난 필요 없을 것 같아. 먹다가 뿌리면 돼. 이런 사람 성의가 있는데 난 필요 없을 것 같아. 이런 소리를 하고 싶냐? 우리 씨가 없나 저 그냥 딸이 먹을 용자 있어? 빡빡센데. 빡세? 줘봐. 우선 하나 먹어. 무거워. 맛있는데. 진짜? 소스가 맛있는데? 약간 칠리 소스. 어제 먹은 그런 거야? 근데 따뜻해. 어제는 좀 그랬어. 이게 뭐지 저거? 메쉬드 포테이토 같은데? 감자랑 메쉬 고기? 포테이토. 맛있어. 존나 오나? 아니 항상 인원 수제를 줬었어. 나 누가? 형님도 저거 드시네. 메시드 이거 드시네. 저게 찐인가 보다. 이게 시간이 났어. 우유 하나. 저거 메시드가 아니고 그거 아니야? 그 우유 하나. 감자 맞아? 감자 맞아. 감자야. 얘는 약간 불고기 느낌이야. 그 있잖아 독일에서 많이 먹는 거 떡처럼 된. 아니야 그냥 이렇게 써. 메시드야. 맞아. 아니 스파클링 좀 좋겠다. 독일 안 가봤냐 그? 가봤잖아. 너 가봤잖아 독일. 와. 너 독일 가봤어? 와우 메인. 이거 하나씩. 이거 얘기해야 돼?
그 양털이야. 양털. 어떻게 얘기할 건데? 여기요. 근데 여기는 불 안 켜주냐? 양 이거 찔겨서 먹었습니다. 너 어제 그 마트에서 먹은 적 없이 누가 빨리. 줘. 인담대장입니다. 전다. 야, 이 식단은 인간적으로 탄산 좀 먹자. 누나 왜 안 오시냐? 담배 피우시. 아니 그건 다른 식당? 맛없장. 야 이거 약간 바베큐 소스 묻혔네. 약간 허브업 이런 느낌 아니야? 사람들 다 콜라 갖고 가네. 허브업 아니야 이거? 셀프캠 찍고 있는 거야? 진짜 양 바베큐다. 존나 맛있다. 4.1? 차가 되게 많이 있네. 여기서부터 이제 갔나 보다. 근데 이건 진짜 프로 아니면 이 길은 어렵겠다. 어떻게 와 이거? 근데 다 몽골 사람. 여기는 다른 여기 몽골에서도 유명한 그런가 봐. 유명한 reptilian인가 봐. 야 근데 오늘 월요일인데 이렇게 많나? 휴가. 몽골 사람들도 여기는 휴가 써야 올 수 있잖아. 그지 그러겠지. 여름휴가야? 그리고 여름휴가 꽤 길지 않을까? 얘네도 밖에서 활동할 수 있는 기간이. 그래가지고 캐나다 이런 데도 여름휴가 2달이거든. 거기 길잖아. 겨울에 할 게 없으니까. 걔 댄도 그때 휴가 길게 쓰고 왔잖아. 댄. 맥주. 댄은 와, 차봐. 와, 진짜 주라기 먹었는데. 저 멋있다. 근데 저 두 개도 프로공이랑 똑같은 회사네. 자동차 만든 회사가 프로공 얘 만든 거랑 똑같은 회사야. 저 자주색 차가? 아니 저 옆에 근용 같은 거. 아, 옆에요. 저것도. 날개. 안 나왔어? 와 이것도 되게 높네? 이거 2개. 저가 슬로바키아 국기 막 이런 거 달리거든요. 그래도 프로공이지. 어깨 아파. 씨. 와 말 바로 저기 있네. 어. 말 배치 타고 걷는데. 타고 딱 갔다 오는 거야 진짜 짱이죠. 뭔가 아시아의 알프스 맞네. 거기는 아, 나 이번에 스위스 갔으면 진짜 딱 아시아, 유럽, 산 전국.
한번에 감치. 그런가? 산 너무 많이 걸어가. 36. 4방 남았네? 필름 있잖아. 가방 있지. 누구 가방 있어? 마이 가방. 아 그래? 안 갖고 왔어? 마이 가방. 아껴 찍을게. 어. 많이 찍어. 필름 많아. 거기 있어? 아니 없어. 그래서 이거 아껴 찍는다고. 아 아니 필름 많아서 그거 안 아껴 찍어도 돼. 이번 타임 어. 이렇게 못 찍는다는 거죠. 4방만 딱 찍으면 끝이지. 한두 장 더 찍을 수 있어. 이렇게 키는. 핸드폰 안 따도 돼? 어제 나 들고 탔는데 괜찮아. 뭐야? 2명 저렇게 간 거야? 어제보다 편한데? 아, 그래? 저번보다? 나 만화도 타는 거 같아. 귀여워. 저기 내 건가? 아 오케이. 뭐기 조사기 늑머리 조사기 늑머리 қарғат қайты да өтікті міне қайты қансарам 조사기 늑머리 қарғат шығармады 아 나한테 침 뱉었는데? 야 여기 사납냐? 야 좀 험난한데 이거? 뭘 험난. 사나운데? 진짜 양아치 일로 와. 다 따라가 되게 다 사가지고 그래 자 난리 났다 이거. 어떻게 지를 키워봐 우리 육친 나도 야야야야. 어? 오야 진짜. 약간 이렇게 오른손 왼손 잡잖아. 어. 왼쪽으로 좀 하면 왼쪽으로 간대. 아 그래? 그리고 두 개 같이 당기면 멈춘대. 야 이거 찍다가 떨구겠다 이거. 못 찍겠다. 아 여기다가 맥주 담궈 놓으면 금방 시원해지겠다. 와 저렇게 간다고? 오 뭐야? 연기인데? 오!
어? 뭐? 야, 벌레 이렇게 많이 붙어있냐? 크로스 신고 오는 게 난 레전드라고. 누가 크로스 신고 왔는데? 뒤에. 어씨. 뭐야, 오토바이가 어떻게 물살 어떻게 올라왔어? 그 오토바이를 어떻게 가? 손에서 말랑. 침수차 아니야? 이글스나. 독수리바, 독수리 요새. 독수리바위. 복바. 절경이다, 절경. 어디서 이런 걸 봐, 진짜. 몽골에서. This is 몽골? This is 몽골? 아, 이거 사진으로 다 안 담길 것 같은데. 아이, 못 담지. 카메라 찍어보니까 지금 별로야. 보는데 훨씬. 뭐, 원래 천국이네? 아까 말 때문에 그래? 말 때문에. 등산은 달라. 향목물 밟고 다니지. 저런 전통상 한 서울뭐 한대. 그치. 거기가 제일 멋있다. 로안 군대 내려오는 거. 거기서 사진 찍어요. 또 있어요? 그나마 좀 파랗다. 최고가 여기 그거 아니야? 그거 걔 누구냐? 그 비행기 영화 그거 비행기 영화요? 그 전투기 영화 그 뭐냐 그거 투 나온 거 매버릭? 아니 매버릭. 매버릭 탑건 2에서 건 이거 협곡 이렇게 해갖고 이렇게 협곡 그거잖아. 바로 박을 것 같은데? 이거 바로 박지. 내가 알았어. 최고. 뭐가? 꿔이래. 꿔이? 근데 와우 하면 다 알았어. 와우. 거의 거의. 꼬야 꼬아. 꼬아. 추. 꼬이 꼬이. 추. 쉬운데? 너 가는 거야? 끝이란 거 아니야? 더 있대. 추. 왜 안 가냐? 추. 그만 때려. 추. 엄마! 추. 예. 스매! 추.
초! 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 쪽으로 초! 여기도 일로 가. 초! 야, 물 먹어! 초! 이쪽으로 가자. 오케이. 초! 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 진짜 내가 타고 오는 것보다 얘가 훨씬 안정적이야. 초!